겨울엔 안 그랬는데 봄 되니까 코골이가 심해졌다고요? 봄철 코골이 원인은 알레르기, 비염, 꽃가루나 미세먼지, 건조한 실내 공기 때문입니다. 코 안이 붓고 숨길이 좁아지면 잠잘 때 진동소리와 폭주하죠. 봄철 코골이 예방법 간단합니다. 식염수로 코를 세척해주세요. 젖은 수건 등으로 실내 습도를 높여주세요. 잘 때 옆으로 누워 자세요. 코골이는 참는 게 아니라 관리하는 겁니다.